ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ގުޅިފައިވާ ޕާޓީތަކުގެ ރަނިންމޭޓް، ޕާލަމެންޓްގެ މެޖޯރިޓީ ލީޑަރ މުޙައްމަދު އަސްލަމް، އެމްޑީއޭގެ ރައީސް، މީދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝިޔާމް މުޙައްމަދު، އަދާލަތު ޕާޓީގެ ރައީސް ޝޭޚް އިމްރާން ޢަބްދުﷲ، އެމްޑީޕީގެ ޑެޕިއުޓީ ޗެއާޕާސަން އިބްރާހިމް ވަޙީދު، ޕާޓީތަކުގެ އިސް ބޭފުޅުން، ވަޒީރުން، ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ކައުންސިލަރުން، ހާޒިރުވަޑައިގެން ތިއްބެވި ރިނބުދޫގެ ލޮބެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު މެންދުރުގެ ވަގުތެއްގަ ރިނބުދޫއަށް އަޅުގަނޑުމެންނަށް މި އާދެވުނީ. އެހެންނަމަވެސް، މުޅި ރިނބުދޫގެ ކުދިބޮޑު އެންމެން ކަހަލައިން ނިކުމެވަޑައިގެން އަޅުގަނޑުމެންނަށް ވިދާޅުވި މަރުޙަބާއަށްޓަކާ އަޅުގަނޑާއެކުގަ މި ދަތުރުގަ ބައިވެރިވާ ހުރިހާ ބޭފުޅުންގެ ނަމުގަ ރިނބުދޫގެ ލޮބެތި އެކުވެރި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އާދެ، އަޅުގަނޑުމެންގެ މި ދަތުރަކީ ދެންމެ އިއްޒަތްތެރި މެމްބަރު ޝިޔާމް ވިދާޅުވި ފަދައިން، ކުރިއަށް އޮތް ރިޔާސީ އިންތިޚާބުގެ ކެމްޕޭންގަ ރަށްރަށަށް ކުރާ ދަތުރުތަކުގެ ތެރެއިން މިރަށަށް ކުރި ޒިޔާރަތެއް. ގުޅިފައިވާ ސިޔާސީ ޕާޓީތަކުން އަޅުމެން ކުރިއަށް އޮތް ރިޔާސީ އިންތިޚާބަށް މި ނިކުންނަނީ ރައްޔިތުންނަށް އުފާވެރި އަމާން ރާއްޖެ ހޯދާދިނުމަށް. މިހާތަނަށް މި ވެރިކަމުގަ މި ހޭދަކުރި ގާތްގަނޑަކަށް 5 އަހަރު ދުވަހު ތެރޭގަ ގިނަ މަސައްކަތްތަކެއް ކުރެވި، ރައްޔިތުންނަށް ހިތްހަމަޖެހުމެއް ހަމަ ގައިމުވެސް ހޯދާދެވިއްޖެ. އަޅުގަނޑުމެން މި ނިކުމެ މިތިބީ މި ފެށި މަސައްކަތާގެން ކުރިއަށް ގޮސް، ރައްޔިތުން ހިތްހަމަޖެހޭ ފަދަ މުސްތަޤްބަލެއް ރައްޔިތުންނަށް ހޯދާ ދިނުމަށް. އާދެ، ރިނބުދޫއަކީ މުޅި ރާއްޖޭގަވެސް ތިލޭރުކަން ނުވަތަ އަތްކަން ކުރުމަށް އެންމެ މަޝްހޫރު އެއްރަށް. މިކަމުގެ ހުނަރުވެރިކަން މިރަށުގެ ރައްޔިތުންގެ އެބަހުރި. މީ ކުރިން ވެސް މިކަން އޮތްގޮތް. އެވޭލާ ޒަމާނުއްސުރެ މާލީ، އިޤްތިޞާދީ އަދި މަސައްކަތްތެރި ރައްޔިތެއް ދިރިއުޅެމުން އަންނަ ރަށެއް. ތިލޭރުކަން އަތްކަން ކުރުން މީ މިރަށުގެ އެންމެ ބޮޑު އެއް ހުނަރު. ރަނުގެ ގިރިޓީގެ ނަމޫނާ ފަދައިން، ސަގާފަތާ ވެށީގެ ގިރިޓީގެ ނަމޫނާއެއް މިރަށުން އަބަދުވެސް ފެންނަމުންދޭ. މިރަށުގެ ތަރައްގީ ކަންތައްތަކުގައިވެސް އަޅުގަނޑުމެން ފަހަތަކަށް ނުޖެހޭނެ. އާބާދީ ކުޑަވިޔަސް، ދިރިއުޅޭ މީހުން މަދުވިޔަސް، އެއީ އަޅުގަނޑުމެން ތަފާތު ކުރުމެއް ނެތި ރައްޔިތުންނަށް ޚިދުމަތް އަޅުގަނޑުމެން ފޯރުކޮށްދެމުން އަންނާނަން. މިކަން މި ވޭތުވެދިޔަ އަހަރުތަކު ތެރޭގަވެސް މިރަށުން ފެނިގެންދާނެ. މިއޮތް ބަނދަރާ ފެނާ ނަރުދަމާގެ ނިޒާމާ މީ މިފަދަ ކުޑަ ރަށެއްގަ ދިރިއުޅޭ ރައްޔިތުންނަށް މިއިން ޒަމާނެއްގަ ލިބޭނެ ކަމަށް އުއްމީދު ކުރާނެ ކަންތަކެއް ނޫން. އެހެންނަމަވެސް، މި ސަރުކާރުން މިއަންނަނީ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ، ހުރިހާ ރަށެއްގަ ވަކި ރަށެއް ތަފާތު ނުކޮށް، ފެނާ ނަރުދަމާގެ ނިޒާމް ގާއިމް ކުރުމުގެ މަސައްކަތް ކުރަމުން. އިރާދަކުރެއްވިޔާ މި ދައުރު ނިމޭއިރުގަ ރާއްޖޭގެ އެއްވެސް ރަށެއް ނޯންނާނެ ސާފު ބޯފެން ނުލިބޭ، ނަރުދަމާގެ ނިޒާމް ނޭޅި އޮތް. އެގޮތުން މިހާރު 141 ރަށެއްގަ އެ މަސައްކަތް އެބަ ކުރިއަށްދޭ. ހަމަ އެގޮތަށް ދެމެހެއްޓެނެވި ކަރަންޓުގެ ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ 150 ރަށެއްގަ މި މަސައްކަތް އަޅުމެންނަށް ކުރިއަށް އެބަ ގެންދެވޭ. ބަނދަރު ހެދުން ވެސް 125 ރަށެއްގެ ބަނދަރު ހެދުމުގެ މަސައްކަތް މި ވޭތުވެގެންދާ 5 އަހަރު ދުވަހު ތެރޭގަ އަޅުގަނޑުމެން ކުރަމުން މިއަންނަނީ. އޭގެ އެއް ބަނދަރު މިއަދު އަޅުމެން ކުރިމަތިން ފެންނަ މިއޮތީ. އާދެ، ވޭތުވެދިޔަ 5 އަހަރު ދުވަހަކީ ހަމަޖެހުމާ ސުލްހަ ރާއްޖެއަށް ގެނެސްދެވުނު 5 އަހަރު. ކުރީގެ އަހަރުތަކާ ބަލާއިރުގަ ހަމަ ގައިމުވެސް ތަފާތުތަކެއް މީގެން ފެންނާނެ. ކުރިއަށް އޮތް ރިޔާސީ އިންތިޚާބުގަ ތިބޭފުޅުން ގޮތެއް ނިންމަވާއިރުގަ މިކަންތައްތަކާ ދޭތެރޭގަ ތިބޭފުޅުން ވިސްނަވަން ޖެހޭނެ. ކުރީގެ ސަރުކާރުގެ އެންމެ މުހިއްމު އެއް ސިފަޔަކީ އަނިޔާވެރިކަން. ކިރިޔާވެސް ޚިޔާލު ތަފާތުވާ މީހަކު ވެއްޖެއްޔާ ހައްޔަރުކޮށް، ބަންދުކޮށް، ޖަލުގެ ކުޑަގޮޅު ތެރެއަށް ލުން. ނޫސްވެރިކަމުގެ މިނިވަންކަން އޮބެހެއްޓުން. ފަނޑިޔާރުގެ ހުއްޓުމަކަށް ގެނައުން. ރައްޔިތު މަޖިލިސް ތަޅުލުން. މިހިރީ ހިނގާފަ ހުރި ކަންތައްތައް. އެހެން ނަމަވެސް، މި ވޭތުވެގެންދާ 5 އަހަރު ކަން ހިނގާފަ އޮތްގޮތް ތިބޭފުޅުން ވިސްނާވަޑައިނުވަން ވާނެ. އެބޭފުޅުންގެ ސަރުކާރުގަ ހިލޭ ޑިގްރީއަށް އެންމެ ދަރިވަރަކުވެސް ރާއްޖޭގަ ތައުލީމް ހާސިލުކޮށްފައެއް ނެތް. ފުދުންތެރި އާއިލާއެއްގެ ދަރިއަކަށް ނޫނިޔާ މަތީ ތައުލީމް ހާސިލެއް ނުކުރެވޭ. މިއަދު 18,000 ދަރިވަރުން އެދަނީ އޭގަ ބައިވެރިވެ ތައުލީމް ހާސިލް ކުރަމުން. މި ކުޑަކުޑަ އާބާދީގަވެސް 12 ކުދިން ހިލޭ ޑިގްރީގެ ޕްރޮގްރާމްގަ ބައިވެރިވެ ނިމިއްޖެ. އިތުރު 15 ކުއްޖަކު މިހާރުވެސް ކިޔަވަމުން އެބަ ގެންދޭ. ކޮވިޑުގެ ދަތި ހާލަތުގަ އަޅުގަނޑުމެން ފިޔަވަޅުތަކެއް އެޅި. ވަޒީފާ ގެއްލުނު ފަރާތްތަކަށް އެލަވަންސް ދެވުނު. ކަރަންޓް ސަބްސިޑީސް ދެވުނު. ކަރަންޓެއް ތެލެއް އަގެއް ބޮޑެއް ނުކުރަން. އެގޮތުން މިރަށުގެ ކަރަންޓުގެ ސަބްސިޑީއަށް އެކަނި 4.3 މިލިއަން ރުފިޔާ މިރަށުގެ ރައްޔިތުންނަށް އަޅުގަނޑުމެން އެހީގެ ގޮތުގަ ފޯރުކޮށްދިނީ. މިއަދު އަޅުގަނޑުމެންނަށް މިހިސާބަށް އާދެވިފަ މިތިބީ އެ ދުވަހު އެޅި ފިޔަވަޅުތަކުގެ ސަބަބުން. އެހެންނަމަ، ޝިޔާމް އެ ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެން ތިބޭނީ މުޅިން އެހެން ހާލަތެއްގަ. މިތާ އޮންނާނީ ތަޅާފޮޅުމާ، އަނިޔާވެރިކަމާ، ބަނޑަށްޖެހުމާ. މީ މިއަދު އަޅުގަނޑުމެން އެހެން ނޫނަމަ ތިބެންޖެހޭ ހާލަތަކީ. އިރާދަ ކުރެއްވީތީ އޭރު އެ އެޅުނު ފިޔަވަޅުތަކުގެ ނަތީޖާއެއް ގޮތުން މުޅި ދުނިޔޭގަ އެންމެ ބާރަށް ކުރިއަރާ އިޤްތިޞާދު ތެރޭގަ ދިވެހިރާއްޖެ ހިމެނޭ. އެންމެ ބާރަށް ކުރިއަރާ 10 ގައުމުގެ ތެރޭގަ މި ރާއްޖެ ހިމެނޭ. އަދި މި ސަރަހައްދުގަ އެންމެ ބާރަށް ކުރިއަރާ އިޤްތިޞާދެއްގެ ގޮތުގަ ދިވެހިރާއްޖެ ވަނީ ފާހަގަކޮށްފަ. އަޅުގަނޑުމެން މިއެޅި ފިޔަވަޅުތަކާ އެކީގަ އެނގިވަޑައިގަންނަވާނެ، ހާއްސަކޮށް މަޖިލިސް ތެރޭގަ ދެކެވުނު ވާހަކަ. ރާއްޖެ ބަނގުރޫޓުވާނެ. މަހަކު އެއްފަހަރު ބަނގުރޫޓުވޭ. މިދިޔަ އަހަރު ޖޫން މަހުން ފެށިގެން ކޮންމެ މަހެއް އެއީ ރާއްޖެ ބަނގުރޫޓުވެފައި މަހެއް. ތަކެތީގެ އަގު އިންތިހާ ބޮޑުވެ، މީހުން ބަނޑަށްޖެހޭނެ ވާހަކަ ދައްކަމުން ދިޔަ. އެހެންނަމަވެސް، މިއަދުގެ ހާލަތަކީ މި ސަރަހައްދުގަ ތަކެތީގެ އަގުވެސް އެންމެ އަގުހެޔޮ ގައުމަކަށް މި ރާއްޖެ ވެއްޖެ. އަޅުގަނޑުމެން މި އަހަރު ތެރޭގަ އިންފްލޭޝަން ހުންނާނެ ކަމަށް ބެލި 5.4 އަޅުގަނޑު ހަނދާންވަނީ. އަންދާޒާކޮށްފަ އޮތީ. އެކަމަކު މިހާރުގެ އިންފްލޭޝަން ހުރީ 3.2 އަޅުގަނޑު ހަނދާންވަނީ. އާދެ، ރިނބުދޫގެ ތަރައްގީއަށްޓަކާ އަދިވެސް ކުރަންޖެހޭ ކަންތައް އެބަހުރި. ދެންމެ ޝިޔާމް އޭގެ ބައެއް ވާހަކަ އެ ވިދާޅުވެދެއްވި. ކުރިއަށް އޮތް 5 އަހަރު ތެރޭގަ އަޅުގަނޑުމެންގެ ސިޔާސަތުތައް ކަނޑައަޅާއިރުގަ މިރަށުގެ ތަރައްގީއަށްޓަކާވެސް އަޅުގަނޑުމެން ކުރަން ނިންމާފަ ހުރި ކަންތައް އެބަހުރި. އެގޮތުން މިރަށުގަ ތިޔަ ބޭފުޅުން ތިޔަ އެދިވަޑައިގަންނަވާ ގޮތަށް ހުކުރު މިސްކިތެއް، ޒަމާނީ ހުކުރު މިސްކިތެއް މިރަށުގަ އަޅުމެން ބިނާކޮށްދޭނަން. އަދި ސްކޫލަށް ބޭނުންވާ ކްލާސްރޫމްތައް އަޅުމެން އިތުރުކޮށްދޭނަން. އަޅުމެން ވީ ވައުދާ އެއްގޮތަށް މިރަށުގެ ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުމުގެ މަސައްކަތް އަޅުމެން ފަށައިގެން ކުރިއަށް ގެންދާނަން. ގޯތި ގެދޮރުގެ މައްސަލަޔަކީ މިރަށުގަ ހައްލުކުރަން ވެފަ އޮތް ކަމެއް. ލޭންޑް ޔޫސް ޕްލޭން ނިމުމާ އެކީގަ އަޅުގަނޑު ހިތުން މިރަށުގެ ގޯތި ދޫކުރުމުގެ މަސައްކަތް ކައުންސިލުން ފަށަން މިހާރު އޮތީ ތައްޔާރަށް. ލޭންޑް ޔޫސް ޕްލޭން މިގޮތު އޮތީ ޕްލޭނިން މިނިސްޓްރީގަ. އިރާދަކުރެއްވިޔާ ލަސްތަކެއް ނުވެ އެ ފާސްކޮށް އަޅުމެން ކައުންސިލާ ހަވާލު ކުރާނަން. އަދި ޒުވާނުންނަށް ބޭނުންވާ ވޮލީ ކޯޓެއް މިރަށުގަ އަޅުމެން އަޅާދޭނަން. އަދި ސިއްހީ މަރުކަޒަށް ބޭނުންވާ އިތުރަށް ބޭނުންވާ ޚިދްމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ ގެންނަން ޖެހޭ ބަދަލުތައް އިރާދަކުރެއްވިޔާ އަޅުމެން މިރަށުގެ ސިއްހީ މަރުކަޒަށް ގެނެސްދޭނަން. އަޅުމެންގެ ސިޔާސަތުތައް ތަންފީޒު މި އިއުލާން ކުރަން މިރޭ ފައްޓާނަން. އޭގެ ތެރޭގަ ތިބޭފުޅުން ކަންބޮޑުވެ ވަޑައިގަންނަވާ ވަރަށް ގިނަ ކަންތައްތަކަށް އޭގެން ހައްލު ހޯދާދޭނެ ކަމުގެ ޔަގީންކަން އޭގެ ތެރޭގަ ހިމެނޭނެ. އެގޮތުން ގެސްޓް ހައުސް އަލަށް ފަށާ ކުދި މެދު ފަންތީގެ ވިޔަފާރިއަށް ޚާއްޞަކޮށްގެން ފަށާ ލޯން ސްކީމެއް އަޅުމެން ތައާރަފް ކުރެވިގެން ދާނެ. އޭގެ ތެރެއިން މިރަށުގެ ރައްޔިތުންނަށް ގެސްޓް ހައުސް ފަސޭހައިން އެޅޭނެ ގޮތް މަގުފަހިވެގެން ދާނެ. މީގެ އިތުރުން ވެސް އެތައް ކަމެއް އަޅުމެން ކުރިއަށް އޮތް ތަނުގަ، ކުރިއަށް އޮތް ދެ ހަފްތާގެ ތެރޭގަ އަޅުމެން ހާމަކުރަމުން ގެންދާނަން. އަޅުގަނޑުގެ އެދުމަކީ ކުރިއަށް މިއޮތް ރިޔާސީ އިންތިޚާބުގަ ތިބޭފުޅުން ކުރިއެކޭ ވެސް އެއްގޮތަށް އެމްޑީޕީއާ ގުޅިފައި އޮތް ޕާޓީތަކާއެކުގަ ކުރިއަށް ވަޑައިގަތުން. އަޅުގަނޑު ހިތުން މިރަށުގެ ރައްޔިތުންނެއް އެމްޑީޕީއަކަށް، ޝިޔާމަކަށް، އަދާލަތު ޕާޓީއަކަށް ދޭތެރެއަކު ޝައްކެއް ނުކުރާނެ. އަޅުގަނޑު މިގެންދަނީ ވީ ވައުދުތަކާ އެއްގޮތަށް ހުރިހާ ރަށެއްގަ އެކަންތައްތައް ކޮށްދެމުން. ތިޔަބޭފުޅުންގެ ނިންމެވުމަކީ ވަރަށް ބޭނުންތެރި ނިންމުމެއް، ވަރަށް މުހިއްމު ނިންމުމެއް. މި ގެނެވޭ ބަދަލުތަކާ ކުރިއަށް މިއޮތް ތަރައްގީގެ މަޝްރޫއުތައް ހިންގޭނީ ކުރިއަށް މިއޮތް ރިޔާސީ އިންތިޚާބު އަޅުގަނޑުމެންނަށް ކާމިޔާބުވެގެން. ކޮންމެ ބޭފުޅަކުވެސް، ކޮންމެ ބޭފުޅެއްގެ ވޯޓަކީ ވެސް މުހިއްމު ވޯޓެއް. ހޯދަން މިޖެހެނީ 50%އާ އިތުރު އެންމެ ވޯޓެއް. އެހެންމަ އެ ވޯޓު އެއީ ތީން ކޮންމެ ބޭފުޅެއްގެ ވޯޓަށް ވެސް ވެދާނެ. އެހެންމަ ނިކުމެވަޑައިގެން އެ ދުވަހުގެ އިންތިޚާބުގަ ލަސް ނުކުރައްވާ ވޯޓު ދެއްވުމަކީ އަޅުގަނޑުގެ އިލްތިމާސެއް. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑު މިކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާ ކާމިޔާބު މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.